안녕하세요. 백마장군 주현신당입니다. 요즘 뉴스 보세요? 에? 뉴스. 아, 뉴스. 그 가끔 YTN 이런 거 막 뜨니까. 잘 못 봐요. 요즘 보려고 노력하는데. 이슈가 딱 두 가지 있어요. 선거. 그리고 의대 정원 이렇게 두 개가 있어요. 아, 의대 정원 때문에 의사 우리 손님들 몇 명 있거든. 3년째 전화하는 친구들. 아, 진짜요? 전화 엄청 왔어. 자기 학교 갈 수 있냐고. 그래서 야, 학생이 무슨, 야, 내가 들었어. 잘 들으세요. 의대 정원 하시는 분들. 학생은 공부하시면 돼요. 코로나 왔다고 시험 안 보신 거 아니잖아. 학생은 공부하시고 문제는 인턴이야. 인턴이 문제가 되는 거야. 들어가는 사람들. 학생들은 그냥 공부하시면 돼. 지금이 기회야. 남들 놀 때 해. 그거랑 아무튼 총선 이제 얼마 안 남았어요. 4월 10일이에요. 야, 예, 알자. 그건 알자. 이 수요일. 이 영상이 나갈 때쯤이면 하진 않았을 거야 아직. 응. 아무튼 그 총선인데 그걸 총선이 되기 전에 저는 두 분의 기운이 궁금해서 한번 두 분의 사주를 한번 가져왔어요. 두 분. 자, 누구 가져왔냐면 첫 번째는 이재명하고 한동훈 데려갔겠지. 그 맞아요. 두 분이면은 지금 이슈 그거 둘밖에 없잖아. 뭐 두 분이 사실 이 총선도 총선인데 이제 차기 대선 주자 뭐 이런 아, 차기 대선. 네네네 이런 투표도 막 하고 했어요. 근데 이제 뭐 투표는 뭐 누군지는 뭐 말씀 안 드릴게요. 그냥 일단은 두 분의 기운을 올해 기운을 한번 봐주시고 제가 뒤에 쭉 한번 풀어서 한번 해볼게요. 그래서 두 분 불러드릴게요. 일단 근데 그 대선이 몇 년도지? 27년이요. 27년 4, 5, 6, 7 양해네. 맞지? 4년, 5년, 6년, 7년. 27년. 네. 뭐 결론부터 얘기해? 어떤 기운을 가지고 있나요, 두 분? 근데 한동훈 씨가 자꾸 멱살 잡혀 들어오거든. 그게 무슨 말씀이에요? 그러니까 자꾸 자기가 뭘 행보를 하려 그러면 누가 잡아채고 들어가려고 하면 잡아채고 들어가려면 잡아채. 그러면 이 남자가 발목이 잡혀 있거나 누구 말에 의해서 조금 우리가 제약을 당하거나 이렇게 뭐 그러니까 철장 없는 어떤 그런 감옥에 갇혀 있는 느낌으로 들어가서 깝깝해요. 지금 현재 상황이 그래. 현재 상황이 한동훈이라는 사람을 바라보면 뭔가 자꾸 발목이 잡히고 네. 목을 조르는 느낌이 들어온다. 그럼 이게 외부의 영향이든 뭐 네. 측근의 영향이든 자기 건강이든 여러 가지가 들어와 버리는 거야. 그럼 안 좋다 이거야. 아, 진짜. 안 좋잖아. 거기 뭐 멀쩡한 사람이 철장에 갇혀 있는데 뭐 안 좋잖아. 그죠? 기운이 그지? 그러면은 그쵸? 이렇게 들어가는데 이재명 씨로 들어가 보면 자유로워. 내 하고 싶은 대로 할 거야. 너 하고 싶은 대로 해봐. 너를 뭐 방해하지는 않을게. 이렇게 들어와. 근데 저는 이재명 씨를 보면서 누가 이렇게 옆에서 이렇게 같이 이렇게 잡아주는 사람이 있는 게 좋아요? 아니면 그냥 혼자서 이렇게 이 사람을 누가 잡아? 아니 혹시 이 사람을 아니 말을 들어야. 아, 그러니까 이재명 씨한테 지금 얘기하면 일단 네 얘기는 알겠고, 또 해봐. 그래 네 얘기는 일단 알겠고, 그게 좋아. 내가 모르는 어떤 대중성이라고 봤을 때는 말을 듣지만 내가 잘하는 분야에서 말을 안 듣지. 아 그래요. 그러니까 들어주기는 하는데 웃으면서 속으로 에이씨 새끼 짓거리 이렇게 하지. 그래서 지금의 온기로 봤을 땐 이재명 씨가 너무 좋고 할매 말이 뭐냐면 한동훈 씨가 아무리 들고 뛰고 날뛰어봐야 어찌 이재명은 못 이기지 이렇게 들어와. 아 진짜 전 궁금한 게
서로가 서로를 어떻게 생각을 좀 할까요? 사실은 이재명 씨가 이를 갈고 있는 건 한 분이지 않나 싶어. 이재명 씨가 이를 갈고 있는 건 이 한동훈이 아니라 이 어떤 이 당 싸움이잖아. 지금 이게 그치? 그 당의 대표지 않으실까 싶어. 왜냐면 이 사람하고, 그러니까 이재명이라는 분하고 한동훈이라는 분을 봤을 때는 사실상 군인으로 쳤을 때 서열차가 많이 올라나거든요. 네네네. 짬밥이 너무 다르기 때문에 그렇긴 하죠. 이 한동훈 씨가 어쨌든 호랑이 앞에 토끼예요. 명석하고 하지만 그래도 아직 호랑이가 이빨이 안 빠지고 발톱이 있기 때문에 사실 좀 힘들어. 그 대선 때도 사실 누가 봐도 이재명 의원이 압승을 할 줄 알았는데 경험이 없는 윤석열 대통령이 지금 대통령이 됐는데 그런 결과가 또 있진 않나 보네요. 그러기에는 한동훈 씨가 가지고 있는 이제 쭉 가는 힘이 좀 부족해. 27년도까지요? 그 27년도가 부족해. 아, 선거를 27년도 만약에 선거를 있잖아. 선거를 한 26년에 한다고 쳤을 때는 한동훈 씨가 더 괜찮거든. 그래요? 근데 27년도로 넘어가 버리면 그 해와 이재명 씨가 맞지 한동훈 씨가 맞지 않아. 그래도 이재명 씨는 그 27년도에는 괜찮나 보네요. 지금도 사실은 이 남자는 아주 미꾸라지처럼 살아남는 이 기운이 있거든. 네네네. 어떻게든 잘 빠져나가요. 근데 한동훈 씨는 왜 우리가 엄마가 매를 들었을 때 네. 그러니까 이걸 나라라의 어떤 그 해를 쳤을 때 매를 들었을 때 한동훈 씨는 두들겨 맞고 이재명 씨는 도망가고 살아남는다 이거야. 어쨌든 전쟁이 나면 왕이 나갔다가 들어와야 그 나라를 다시 지키잖아. 그런 것처럼 이 남자가 어떻든 지켜. 자리를 피할 수는 있지만 또 지켜간다 이렇게 얘기를 해요. 왕이 되면요? 대통령이 되면 이 나라를 잘 이끌어 갈 수는 있을까요? 내가 이게 대통령 선거 얼마 안 됐죠. 그때 내가 이재명과 윤석열 씨를 했을 때 어리니까 그걸 마치지는 않았지만 그때 어떤 얘기를 들어가냐면 윤석열 씨가 하면 나라가 망하고 이재명 씨가 하면 전쟁이 난다고 난 들었었거든. 그래요? 근데 이재명 씨는 늘 그게 있어요. 전쟁에 대한 어떤 위험을 크게 생각하지 않는 부분이 있어. 그러니까는 뭐냐면 싸워서라도 이겨야 된다는 그 생각을 갖고 있는 게 있는 거야. 진짜. 내가 봤을 때는 이 남자의 머릿속에는 망가진 경제와 부동산 이런 거에 대해서 그런 거에 탈피를 시킬 때는 공약을 정말 많이 할 거고 그거에 힘을 많이 쓸 거예요. 그러니까 국민이 선호할 수 있지. 또 그런 모습들을 이 남자가 내년 하반기나 내년 중반부에 그러니까 중반부면 6월, 7월, 8월에 그리고 12월, 1월, 2월에 아마 물가 잡는 대운동을 펼칠 거예요, 이재명 씨가. 아 진짜요? 그리고 조금은 잡힐 것 같아. 아 진짜. 그러면 좋은 거네. 그러니까 그 힘을 가지고 가는 거지. 진짜. 머리가 엄청 좋아요. 저는 진짜 이재명 씨가 진짜 대단한 게 사람들이 끌어내리려고 진짜 많은 구설을 막 여자부터 해가지고 뭐 돈 아무튼 뭐 이런저런 진짜 많았거든요. 근데도 지금 그 자리를 꿋꿋이 유지를 하고 있는데 이거는 본인의 운기라고 해야 되는 거야? 아니면 이 사람은 원래 그렇게 딱 살아날 사람인 거예요? 이 사람의 어떤 스타일이고 운기지. 그리고 어떤 여러 가지 이제 도움일 수 있고 또 그 아내분이나 가족분들이 많이 또 빌고 있고 이렇게 또 비는 걸로 보여주고 자기네가 여태까지 뭐 안 돌봤다면 이제라도 막 빌어보는 그런 부분도 있고 안 빌었다고 할 수도 없고 그리고 그 조상의 힘이 없다고도 볼 수 있는 분들이 아니에요. 그래서 어쨌든 이재명 씨가 끌고 가는 10년은 화려해요. 이재명 씨가 끌고 가는 10년 자기의 10년이 화려해요. 하지만 욕은 많이 먹지 끝에. 근데 끝욕은 많이 먹어도 화려합니다. 그 대선 전까지 두 분 다 구설이 좀 없을까요? 아예 구설은 뭐 뉴스에서 떠들고 하는 거기 때문에 뭐 없을 수는 없지. 누가 조금 큰 구설이 있을까요? 그래도? 지금으로서는 한동훈 씨가 엄청 힘들어 보여. 이 사람 힘들다고 안 해? 이게 아프다고 안 해? 뭘 우리 안 친하니까 그치? 근데 어디서 만나볼까요? 안 친하니까 근데 몸도 많이 아프고 사실 마음도 많이 아프고 힘들고 그리고 이 사람한테 조종하는 그 뒷 역할이 굉장히 이 남자가 겪어보지 않은 어떤 행보기 때문에 할 수밖에 없지만 많이 힘들어하고 후회하는 부분도 좀 있는 것 같아요. 말실수도 좀 할 거고. 아 진짜.
근데 이재명 씨는 원창 노련미가 있기 때문에 뭐 이 사람이 사실 거의 뭐 몇 대 몇이냐라고 보면 거의 뭐 7대 3이다. 어떤 날은 6대 4가 될 수 있지만 5대 5까지는 가기가 힘들다. 만약이에요 이거는. 둘이 만약에 같은 편이었어요. 그러면은 아유, 안 친해. 아니 같은 편이었어요. 어, 같은 당이야. 같은 당이야. 그러면 잘 이거를 한 집에 살아. 잘 이끌어갈 수 있어요. 그러면은 그냥 한동훈 씨가 이재명 씨 떠받드는 거지. 아 그렇게 된다. 그렇지, 그냥 떠받드는 거지. 레벨이 안 되는데. 그냥 한번 물어봤어요. 그럴 리는 근데 없지만. 성향상 친할 수가 없어요. 성향상 서로가 뭐 친분을 유지할 수가 없는 거야. 그냥 충신이 되겠지, 한동훈 씨가. 이재명 씨는 언제까지 좀 그 정치 인생을 이어갈 수 있을까요? 10년 아까 했잖아. 10년을 잘 끌고 간다니까. 아그 10년 동안. 10년. 그러면 10년이면 딱 아다리가 맞아. 한동훈 씨는 언제까지가 좀 잘 갈 수 있어요? 한동훈 씨는 이 당을 바꿀 수 있나? 아니 근데 왜냐면 이재명 조국처럼 혁신당 뭐 이런 걸 만들 수는 있겠죠. 아 뭐. 그래 그 다 남의 집에 못 가고 남의 집을 가려면 아 근데 또 웃으면서 얘기했다고 또 욕처먹는 거 아니야 이거 자 정적으로 해야지. 근데 이재명 씨는 죄송해요 웃어서 이재명 씨는 한동훈 씨 같은 충신한 사람을 원해요. 그래서 만약에 한동훈 씨가 이재명 씨 라인을 탄다면 사실상 이분도 차기 대통령감이에요. 아 진짜. 왜냐하면 이재명 씨는 자기가 해보고 쿨하게 물러나거든. 근데 지금 반대파의 여론이 됐을 때 한동훈 씨가 가져가고 있는 여러 가지 그 사람들하고요 불협화음이 돼요. 왜냐면 이 남자는 대우를 해줘야 되고 치켜세워야 되는데 이 남자를 가지고 이렇게 해라 저렇게 해라 저렇게 해라 저렇게 하면 안 돼. 왜냐면 이 한동훈 씨가 엄청 예민하고 소고집이거든. 무슨 말인지 알지? 네네. 그러니까 들으면서 스트레스 받는 사람이 있고 네. 그래 알았다 이렇게 하는 사람이랑 이렇게 붙은 거야. 그러면 여유가 있는 사람하고 여유가 없는 사람은 무조건 여유가 있는 사람이 이겨요. 그렇긴 하겠다. 그치? 우리가 베팅을 하고 투자를 해도 좀 여유가 있는 사람이 이기잖아. 그렇게 되는 거지. 그래서 제가 보는 정치와 상관없이 제가 보는 기운에서는 차기 대선도 이재명이고 기운도 이재명이다라고 보는 거지. 알겠습니다. 너무 욕하지 마세요.